บาย สบายดีพี่น้อง พาน้องสีมาเสริมสวยพี่น้องมื้อนี้ นางสิมาตัดผมก่อนผัวนางสิตัดคอ เอาไว้ ผัวว่านั่น เจ้าซื้อเอ้ย สร้างคนสวยจ้ะพี่น้อง อันผัวว่า เจ้าซื้อพาอันเพิ่นไปตัดผมหน่อยเด้อว่าซั่น เป็นอะไรมันเกี่ยวคอข่อยว่าซั่น กลางคืนว่าซั่น เนาะ บ่ไหวเด้อว่าซั่น แนวนี้ว่าซั่น เจ้านั่นเราก็ตัดคอว่าซั่น แต่อยากหัวเด้อผัวเธอก็ดี ผัวเธอก็บ้านเดียวกับคุณพี่คนสวยนี่แหละพี่น้อง แม่น ลูกหลานอีกบ่จักพี่ แม่น แม่น ลูกหลานเจ้าบ่ บ่จื่อเขาพร้อมได้ บ่ ลูกหลานเจ้าบ่ เดี๋ยวว่าเขาเอิ้นเจ้าแนวใด๋วะ ป้าบ่รู้ปัญญาวะ คือสิเฒ่าแฮงเนาะ เอาป้าซะสะชี เอิ้นป้าเนาะ อย่าเอิ้นหย่าซะ เบิ่งหน้าตาละก่อน ที่ว่าสิผิดกันได้เนาะ เออ พี่คนสวยแห่งบ่ชอบอันการแก่เฒ่าชราได้สิ อีหลี เอิ้นป้าแล้วเนาะ ใครแน่ บ่ได้พูดเลยนี่ มึงดูพี่น้อง สระก็แบบเทิงใจเราได้พี่น้องเอ้ย เก่านี่ โอ้ย อีสีสิงามมื้อแหละพี่น้อง ลงบ้านหย่า สุดสิไปหาบ้านเนาะ มื้ออื่นมื้อฮือกับบุญบ้านหย่าเด้อ ก็ได้เมืออีกได้เนาะ เมือแล้ว เมือนอน คุณนะ ตั้งท่าไว้เด้อ สิเมือนอนเด้อ ตั้งท่าไว้ มื้ออื่นหรือมื้อฮือคุณพี่ วันที่ 16 วันที่ 16 เพิ่นก็สิเมือนอนตั้งแต่วันที่ 15 เพิ่นก็สิเมือมื้อฮือได้นี่เนาะ มื้อนี้ก็ 13 เลยคุณเนาะ มื้ออื่นมื้อฮือ 14 มื้ออื่นนะ บุญนะวันที่ 16 เพราะว่า เพราะว่าเขาไปถามพ่อสอนเขาเด้อ เขาเคยสิเฮ็ดบุญนำปู่ เฮ็ดบุญนำปู่พร้อมบ่ พ่อปู่เฮ็ดอันบุญ โอ้ มาดูพี่น้อง ปู่อยู่นำเฮือนเนาะ เกาแบบสะใจแฮงเลยพี่น้องเอ้ย มักค่อยบอกค่อย มักแฮงบอกแฮง พี่น้อง มักรุ่นหนังหัวออกก็บอกช่าง ช่างจัดให้ ได้เบิด มีแฮงก็ได้พี่น้องเอ้ยค่ะ ตุบๆ จักเจ็บบ่เจ็บเท่าหมอเอง พอดีนะ เอาเฮามาอันนะ แฮงแล้วว่าเฮาไปเฮ็ดอยู่ปากช่องแฮง พี่น้องเฮา หนังหัวมึงอยากหลุดบ่ มารอลุ้นการเปลี่ยนแปลงของน้องสีพี่น้อง ช่างสิตัดหัวมัน ตัดหัว บ่ตัดผมติตัดหัว ตัดแล้วก็รีดมันก็งามอยู่แล้วเนาะพี่ คันว่าบ่รีดมันสิพึ่งเนาะ แม่ ตัดแล้วรีดโลด เพราะฉะนั้นมึงสิสิขยาอยู่เมือผัวมึงบ่จื่ออีก อ้าว เมียข่อยไปไสเผาะ โหดกว่าเก่ากันบ่รีด ใช่ ผัวก็สิจื่อบ่ได้ เอาผัวน่ะไปไสมาส่งแล้วเมือแล้ว มึงให้เมือกับซื้อบ่บัดนี้ ไปในเฮือนนี่เด้พี่ เออ ที่คานผัวเพิ่นกับอันผัวยายแป้มาเฮ็ดนำ ใครอยู่ ขี่รถมา เออ แบบว่าอัน เฮ้ย เฮ้ย ขี่รถมา อีพ่อไปไส เอ้า เพิ่นบ่พอใส่แล้วเพิ่นว่า พ่อบ่ได้เฮ็ดเลยเพิ่นว่า เอาบ่ได้มานำกันบ่ซะ เฮ้ เอามานำกัน แต่เพิ่นน่ะขับรถ แบบว่าจ้างอันเอาอัน แบบมาเฮ็ดนำหั้นเด้ พอมาสู้แฮงหมอใจหั้นนะพี่ เฮายังบ่ทันมีกำลังสิไปจ้างช่างใหญ่เขาหั้นนะ อีกอย่างเฮาก็เฮ็ดเองเป็นอยู่นะ หาผู้มาซอยมือเอาหั้นเด้พี่ แม่นๆ เออ ถูกต้องแล้ว เดี๋ยวก็เอาดินลงแล้วก็เฮ็ดแอวไว้ แล้วเฮาก็โจะซะก่อนหั้นเด้ เฮาก็สิไปหาเงินหาหยังก่อนแล้วจั่งสิมาสู้ใหม่ แล้วเขาพู้นแหละ ไปเทื่อละก้าว ไปเทื่อละก้าว ก้าวน้อยๆ พี่น้องมื้อนี้พวก คิดนอนเลย นาน บ่ได้นอนบ่เมื่อคืน มึงเฮ็ดหยังสี มึงยังบ่อยู่บ่นอน เนาะ มึงทำการบ้านดิสี อากาศดีเด้คุณเนาะ เมื่อคืน เออ ควรจะนะ มันกินหยังมันก็บ่มักอ้วน มันหยังอะนะ ไผกับไผอะนะ โอ้ย อีหนัง ไผกับไผอะนะ สอนกันมาหยังอะนะ เชิญมานั่งกอดกัน เอาที่ตะต่องลองต่องอยู่อะ จ๊ะเอ๋ อีหล่ามานั่งลูก ฮะ หล่ามานั่ง สอนกันมา โอ้ย เอ้า นึกว่ามาอะไร แท้ก็มาทวงตังค์ซะนี่เอง ไปเนาะ มาเอาเงิน ใครอยู่เนาะ ไปโลโลหนึ่งจับเรียบร้อย ไปเลยจับมาโล อีหล่ามานั่งลูก ส่หล่ามานั่ง เออ อะ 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 เพิ่นพิงกับสาย ได้รับเลยเคิ่มเลย บ่อยากเซาเด้นี่ ซุยเจ้าเล็งซื่อๆ เด้นี่ ข่อยเพื่อซุมเจ้านะ ข่อยผมก็บ่ได้หวีได้สิเอ้ย มื้อนี้น่ะ บ่ มันชินเลยดิ กับลาวแล้วดิ มันก็เลยมีแฮงว่าซั่นเถาะ สิบ่ได้มาใกล้กะเฮิงเลยนี่น่ะ เป็นจั่งใดก็กบเก็บโตกบดานอยู่แต่ในเฮือนบ่ ได้ผัว ได้บ่ บ่ได้ออกจากเฮือนบ่ สะออนสร้างเด้อพี่น้องเอ้ย จะแม่นว่าสร้างงาม โอ้ย มีแต่สำราญเลยเนาะ อยากได้สำราญนี่เด้อ เอ้ย ยากเติบสิเอ้ย อยากได้สำลาว เคยตะกายอยู่เลย กูก็อยากได้คือกัน มันหนักบ่ได้คือลาวดอก นางน่ะผมก็บ่ได้หวีหยังว่ามื้อนี้นะ บ่ได้หวียังสวยขนาดนี้พี่น้อง คันหวีสิขนาดใด ยังบ่ทันแต่งทันแล้วได้ซุย ฮะ โทรมานำหน้า แล้วก็มาเลย นอนตื่นสวยพร้อม เมื่อย เห็นได้มื้อวานนี้ก็ลูกค้าหลาย ยืนอยู่หมดมื้อ ขากะบวม เฮายืนหลายเลย แม่นหั้นแหละ เส้นเลือดนี่แตกหมดแล้ว ใส่ขาสั้นนี่ต้องโบกบีบีหลายๆ มันจึงบ่เห็น ยืนหลาย มีแฮงบ่สิ เป็นสิวบ่นั่นน่ะ สิวก็ขึ้นได้ได้ผัวเลยเนาะ แต่เก่าหน้าเกลี้ยงๆ ซะเนาะ เป็นไปทั่วแล้ว สิวสาวมึงอีกบ่สิ เอาหยังเมือหาย่า เมือต้อนย่ากิน บ่ได้ ตายแล้ว เขาบ่ให้ขึ้นเฮือนซะเด้อ บ่ขึ้นก็อยู่ อยู่ตารางว่าสิ เพราะว่าสิตัดอัน สิเอากระถางใหญ่ให้หาบว่าซั่น เออ ได้ตักน้ำหาบเลยเนาะ เออ เอาให้เมียล้างหักโลดซะห่วย ตายแล้ว เขาสิเฮ็ดใส่เมียได้เนาะ ผมเจ้ายาวอีหลี สมพ่อผัวให้ตัด นั่นแหละยังว่า ผัวว่าเอาไปตัดด่วนเด้อ ซะก่อน ข้อยสิตัดคอว่าซั่น มีแต่มาเกี่ยวคอกลางคืนว่าซั่น มันไปฟันคอเขามันเด้พี่ เออ เพิ่นพละผมนอนเนาะห่วย ไปพบรักกันอยู่ไสคุณน้อง สร้างสัมภาษณ์ โทรศัพท์นี่แหละ อยู่ในโทรศัพท์บ่ ไปปิ้งกันตอนไหน ก็ บุญธนินไปเห็นกันบ่ โทรศัพท์ บัดนัดเจอกันได้ซะ นัดเจอกันอยู่เฮือน ขึ้นมา ไปมื้อนั้นเลย เออ สแกบสกับเลย อยู่ปรับ ติด ติดแตบ ติดเลย น้องคือน้องคือหุ่นดีแท้ ตอบสั่งไปด่วนสิ คู่มื้อ อ้า โอ้ย สั่งมุ้ยผัวสั่งสตันวันนี้ โอ้ย สั่ง ได้บัดนี้ สั่งโอ้ยบัดนี้ ผัวแห่งบ่มีเอื้อกาเนาะ หลายปีสิจะแล้วเด้อ อุ้ย บ่เว้าดีกว่า มันสิคิดเตลิดเปิดเปิง สั่งสิใจแตกมึงเลยสิเอ้ย มึงหยุดเดี๋ยวนี้ รอดูตอนต่อไปพี่น้อง เดี๋ยวนางสีจะสวยให้ดูว่าซั่น เดี๋ยวสิแปลงร่างให้ แปลงเป็นคนสวยที่คุณสั่ง แปลงเป็นกระสือเมือก็บ่ไหวได้คุณสั่ง บ่ไหวเด้ ผัวก็สินำมาเอาเงินคืน ต่อผมให้คืน ตัดขึ้นประมาณส่ำใดวะเนาะ พี่บอก ผัวเพิ่นว่าเอาสิสั้นๆ แหน่เด้อว่าซะ พี่บอก อ่ะ เอ้ย ยับลงอีกหน่อยหนึ่งพี่ ยับลง ยับลงค่ะ เออ ประมาณขอบตั่งนั่นเลย ค่ะ ค่ะ เนาะสิ ตัดมาเลย เออ รอเบิ่งจ้ะ ตัดโลดเฮ้ย อีกอย่างมึงแห่งก็เป็นนั่น คอกินเลือด ผมมันก็ดูดเลือดมึงคือกัน เออ เนาะ แม่น ถูกต้อง จับแต่ว่า บาดกินบาดบ่อนี่ ยามันผัด ยามันค่อนข้างแพงเลยพี่ เออ ตัดออกนำมาจั่งบ่อนกินเลือดเฮาหลายปานใดเนาะ อันนั้นมันก็กินเลือดพอแฮงล่ะ สไลด์บ่ หรือตัดธรรมดาบ่ สไลด์ปลายบ่ ปลาย ฮะ ปลาย มึงสิสไลด์หรือมึงสิตัดเพียง ไล่เอา ไล่เอา มักสไลด์ นางชอบสไลด์ เออ นางชอบสไลด์ สไลด์เอาเนาะ ข้างหน้าก็เฮ็ดปล่อยหวานเอาไล่เลเยอร์สวยๆ เนาะ ให้คนบ่จื่อเลยเนาะ เป็นอะไร ซอยตัวจื่อเนาะ หายจัก ออกไปแล้วพี่น้อง ชุบชุบชุบ ชุบชุบชุบเข้าหนึ่ง เจ้ายังยาวโพดบ่จักเนาะสิ เพิ่นสไลด์ เพิ่นสไลด์อีกเนาะ เออ เพิ่นสอบ ๆ เพิ่นสอบๆ เพิ่นสไลด์ลายเยอะข้างหน้าอีก ตัดถิ่มซื่อๆ นะ เออ แม่นความได้ที่จงยาวๆ กระดะกระโดะเนาะ ผู้น้อยๆ บางๆ ผมจงผมยาว ๆ ยาวคันบ่มีโรคก็ไคดอกพี่ เออ ตามน้ำยะ รอเบิ่งตอนสไลด์จ้ะพี่น้อง นะ สวยแฮง เห็นอยู่บ่ โอ้ย บ่ปากบ่ติดกูแล้ว ถูกใจ งามสิเอ้ย งาม ถูกใจบ่ ถูกใจป้า เมื่อกี้เนี่ยเอื้อนๆ มันเป็นป้า ไปบอกให้มันเป็นไผเป็นนางหวาบ่ นี่สิตายพากันมัดละบ่ได้บ่ มัดบ่ เออ ลงไปก็พอดีเปียกเบิดเลย เขาสาดน้ำมัดมาโลด เออ เมื่อวานนี่บ่ฮู้ว่าสงกรานต์ เมือบ้านอีชีผวา ลัดอยู่สามแยกโศกตั้งตูน บ่ อีหลาอย่าหดเอื้อย เออ บ่ได้หดโตก็หดขาก็ได้เขาว่า โอ้ย ตายแล้ว ผมมื้อได้สงกรานต์เนาะ เสลอเสลไปผวา ก็คุยตั้งอยู่ข้างสองทาง อย่า เสร็จกูอ่ะบัดนี้ คนละว่าเอ้ย ขี่รถจักรไปติ แม่น เหลือแต่บ้านเฮานี่ได้เนาะ ยังบ่ทันหดเนาะ เออ บ้านเฮามื้อนี้เขาก็เริ่มหดแล้วค่ะเด็กน้อย มื้อนี้แต่ว่า มื้อนี้แหละ สวยค่ะ สวย สวยอย่างแรง ทรงผมสามีพอดีงาม พอดีพี่ เด่น เออ พอดีงาม พอดีงาม เออ คุณพี่มัดให้มันทรงได้เขากับหนามันมัดเลยจ้า อี มัดสูงบ่สิ มาหาปู่มาย่า เออ ส่ำนั้นละพี่ บ่ต้องสูงมาก เออ สงกรานต์คือไปเล่นทางไหนแต่ละคน สงกรานต์บ่ อยู่เฮือนพี่ อยู่เฮือน ใครก็อยู่ เอาไปอยู่เฮือนแหละ อยู่เฮือนคือกัน บ่ได้ไปไส ประหยัดงบ สิลงนา แม่นความ จะสิไปกินหยังวะล่ะกะ ครึ่งเดือนก็เดือน 6 แล้วได้ ประหยัดงบ สิลงนาเด้ จกยางให้ลาวสีน่ะ ยางในปุกน่ะ ยางไม่หลา มีเสื้อสีดำหรือสีชมพู มันก็จกมาให้สร้าง ผ่านไปบ่โดนก็ได้ยินข่าวเอ้ย ซุยเอากะแล้ว ซุยเอาไว้ได้ซุยนะ เออ เราดำนาก่อน เออ จังซี่แหละสี มึงสิเอายาวไปใส่ผมหั่น มันก็สวยเลิศแล้วเด้หั่น แม่นงามแล้ว งามแฮง ต้องขอบคุณซุยเด้อ ที่ชวนมาตัด คันเอื้อยตัดให้ในยาวกว่านี้ละ พอดีส่ำนี้เนาะ พอดีพี่ พอดีส่ำนี้ พอดีงาม ผมยาวไว้อยู่เหรอ ยาวไว้ อ่ะ ยิ้มค่ะ อื้อ อ่ะ งามคนละแบบเนาะ เรียบร้อยค่ะพี่น้อง สีจ่ายค่าเสียหายด่วน 180 บาทก็ซื้อนะ 180 จ้า ถือบ่ คุณก่อน เออ เงินบาทมันเบิด ไปใส่คันนี้สาว นี่แหละ ส่ำนี่แหละสีน่ะ เห็นบ่เบิ่งห่า มันก็เข้ากับหุ่นกับห้อย มึงเบิ่งดีๆ หั่น เห็นบ่ มึงสิไปส่งจงจือสื่อเฮ็ดหยัง มันได้งามแท้ๆ ห่า 80 พันจ้า สีหุ่นห้อยมันเนาะ มันโอเคได้มัน มาตัดผมจังซี่ก็แฮงก็งามไปอีกสิเอ้ย ผ่านค่ะ เงินบาทได้อยู่ เอาเงินกีบให้กัน 110,000 จ้ะหนู 110 111 พันพู้นแหละ แต่ว่าเอา 110,000 หาพี่น้องเอ้ย จบคลิปนี้จ้ะ น้องสีแปลงร่างเลยเด้อจ้า สวยจ้า สวย